অসুস্থ, আপনে কিন্তু যে বেমার, ই বেমারর ঔষধ খতরা না অইন্য ঔষধ খতরা, যার কারণে গিয়া আপনার বেমারে আর ঔষধে মিল খার না, আর আপনে সুস্থ অইতরা না বা আপনার ফ্যামিলির মানুষও সুস্থ অইতরা না। আসসালামু আলাইকুম রহমতুল্লাহ। অনেকর পরিবারও, পুরা পরিবারর মানুষ দেখা যায় অসুস্থ, একজন সুস্থ অইতে আরেকজন অসুস্থ, ওষুধ করলা কিছু সময়র লাগি আরাম অইলো, আবার মাইনে অসুস্থতা। বা অনেকর পরিবারও ইলা আছে, 12 মাস বেমার থাকইন, কিন্তু ওষুধ করার পরেও বালা অয় না, আর বেমারটাও ধরা পড়ে না। বিভিন্ন জাগাত গেছইন, ডাক্তর অকল দেখাইছইন, বিভিন্ন রকমর ওষুধ আদি ব্যবহার করছইন, এর পরবর্তী সময়ে এই ফ্যামিলির মানুষ সুস্থ অইন না বা বেমারটাও ধরা খায় না। আল্ট্রাসাউন্ড করছইন বা সোনোগ্রাফি করছইন বা সিটি স্ক্যান করছইন, বিভিন্ন রকমর সমস্যা, ইটা সমাধান অর না। ইলা যদি কুনু ফ্যামিলি থাকইন আর আমার ভিডিও আইজকু দেখইন, তাইলে অবশ্যই first to last পর্যন্ত দেখবা ভিডিও, বুঝতে পারবা যে আপনার সমস্যাটা কিতা। হয়তো আপনার অজান্তে কুনু জিন্নাতি সমস্যা অইতে পারে বা জাদুটুনার ব্যাপার অইতে পারে, যার কারণে ফ্যামিলির মানুষ অসুস্থ। তো একটা কথা ফাঁকেদি কইতাম চাইয়ার, আজকে দীর্ঘদিন অইগেছে গিয়া ভিডিও ভিডিও ছাড়ছি না। আগে আগে এক এক ভিডিওত, এক ভিডিও দেখছি আমার 10 মিলিয়ন পর্যন্ত ভিউ আইছলো। আর দীর্ঘদিন ভিডিও না ছাড়ার কারণে এখন মনে হয় নোটিফিকেশন যায় না, যার কারণে সারায় ভিডিও দেখতে পারইন না। তো যারা ভিডিও দেখবা একটু দয়া করিয়া শেয়ার মারবা ভিডিওটা, যাতে আবার আগর মতো যারা ভিডিও দেখতা তারার পর্যন্ত গিয়া পৌঁছে। যাই হোক, এদিকে সময় কাটাইতাম চাইয়ার না, খাস করি বাংলাদেশর ভাইয়াইন্তরে কইতাম চাইয়ার যে অনেক সময় আমার বাংলাদেশর মানুষে অনেকবার ফোন করইন বা অনেকে হোয়াটসঅ্যাপও যোগাযোগ করতে চাইন এবং বাংলাদেশর সফর সম্বন্ধে জিজ্ঞাসাবাদ করইন। আমি আলহামদুলিল্লাহ আল্লাহর হুকুম যদি অয়, তে ভিসা অ্যাপ্লাই দিলাইছি, ভিসা যদি আই যায়, তে আমি বাংলাত পার অই যাইমু ইনশাআল্লাহুল আজিজ। সারায় আমার লগে দোয়া করবা। আর আমার হোয়াটসঅ্যাপ ডিসপ্লের মাঝে হোয়াটসঅ্যাপ নম্বর যে একটা দেওয়া থাকবো, বাংলাদেশর মানুষ যারা আপনাইন্তে হোয়াটসঅ্যাপও আমার লগে যোগাযোগ করবা। আমার বন্ধু বান্ধব ফ্রেন্ডস অকল আছইন বাংলাদেশও, আজকে মনে করইন আমার গেছে নম্বর অকলও আছলো, কিন্তু মোবাইল আমার হারিয়া গেছলো, যার কারণে গিয়া নম্বর ইতা গেছে গিয়া, আমি কেউরর লগে যোগাযোগ করতাম পারিয়ার না। মৌলভীবাজাররও নম্বর আছলো, সিলেটরও আছলো, বিভিন্ন জাগার আছলো। আপনাইন্তে ভিডিও যদি দেখিয়া থাকইন তে আমার লগে দয়া করি একটু যোগাযোগ করবা। আর মোটামুটি 15-20 দিনকুর সফর থাকবো, কিছু ঘুরাঘুরি করমু। ঢাকাত থাকি যারা যোগাযোগ করলা, তাইন তাইনও যোগাযোগ করবা। আমি ইনশাল্লাহ ঢাকাতও আইমু, ঢাকাত প্রোগ্রাম থাকবো। আশা করা যায় সারা বালা আছইন, বালা থাকবা, সুস্থ থাকবা। আর ও একটু আগে কওয়াত আছলাম যেন যেই সমস্ত মানুষর সমস্যা, মনে করইন আপনার পেটর সমস্যা হোক বা মাথার সমস্যা হোক, পেটর সমস্যা কইতে পেটর বেদনা, মাথার সমস্যা কইতে সময় মাথার মাঝে সিমি সিমি সবসময় বেদনা করে, শরীলর মাঝে জ্বালাপুড়া কইতে সময় মাথা থাকি লইয়া পাও পর্যন্ত এমন একটা ভঙ্গি শরীলে ধরে যে টোটালি আরাম পাওয়া যায় না, না চিনকারি দের, না বেদনা করের, ওলা একটা সমস্যা অই যায় গিয়া। বা অনেকর শ্বাসকষ্ট, শ্বাস বন্ধ অই যায় গিয়া, দম ফালানি যায় না, আবার সুস্থ অওয়া ফিরিয়া আবার অসুস্থ অই যায় গিয়া। যদি ইলা কুনু ভাইয়াইন থাকইন তে অবশ্যই আমার লগে যোগাযোগ করবা ইনশাআল্লাহুল আজিজ। যদি ডাক্তরি বেমার না অয়, প্রথমে আপনার বেমার কিতা বেমার অখান সম্বন্ধে চিন্তা ধারণা করা অইবো। বেমার যদি ধরা খায়, তা অইলে ইনশাআল্লাহুল আজিজ ইলাজ করমু, ইলাজ করলে আল্লাহ পাক রাব্বুল ইজ্জতে সুস্থতা দান করবা। আর খাস করি আমার হুজাইর ভাইয়াইন্তরে কইয়ার, বাংলাদেশ থাকি আইয়া ইনশাআল্লাহ আপনাইন্তর অখানো সফর অইবো। আপনাইন্তেও যথেষ্ট আগে মায়া মহাব্বত করছইন। আর বাক্কা কয়দিন থাকি হুজাই আইমু আইমু কইয়া আইতাম পারিয়ার না, বিভিন্ন রকমর মসরুফিয়তর কারণে। ইনশাআল্লাহুল আজিজ সারা মসরুফিয়ত শেষ অইছে, বিভিন্ন রকমর বলা মাসাইব অকল ইতা আল্লাহ পাক রাব্বুল ইজ্জতে ইতা থাকি হেফাজতে রাখছইন। আর আল্লায় সুস্থতাও দান করছইন। তো ইনশাআল্লাহুল আজিজ আবার পুনরায় আমার সফর আরম্ভ অইবো হুজাই। তো হুজাইর যারা মানুষ আছইন, তাইন তাইন আমি বাড়িত থাকলে তো আমার যে নম্বর আছে আগর, অউ নম্বরে যোগাযোগ করবা, ইনশাআল্লাহুল আজিজ পাইবা। আর আমি যখন ইসলামনগর আইমু, ভিডিও আপলোড করমু, আপনাইন্তর লগে দেখা সাক্ষাৎ অইবো। আর আইজকুর ভিডিও অতখান পর্যন্ত, আগামীকালকে জিন জাদু টুনা সম্বন্ধে কিছু বিস্তারিত আলোচনা করমু ইনশাআল্লাহ, আপনাইন লগে থাকবা। আর আমার লগে দোয়া করবা। আপনাইন বালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।